যে শবে বরাত কুরআনো নাই, নাউজুবিল্লাহ কউক্কা। তো কুরআনো শবে বরাত শব্দটাও ফার্সি, ই ফার্সি শব্দ কুরআনো মিলতো নায়। কুরআনো আল্লায় কইছইন লাইলাতুম মুবারাকা, হাদিসো আল্লার নবীয়ে কইছইন লাইলাতুন নিসফি মিন শাবান, শাবানর মধ্য রজনী কুরআনো হাদিসো আছে, কুরআনো আছে মুবারাকা তথা বরকতময় রজনী শবে বরাত। কথা বুঝছইন নি সাব অকল? এরপরে আরেকটা প্রশ্ন অইলো, অনেকে আপনারারে ধুকা দিবা যে পীরর দরবারো গেলে শিরিক অইবো। আল্লার গুলামি আমরা করতাম, অন্য কুনু পীর মানা যাইতো না, কউক্কা নাউজুবিল্লাহ। অথচ আল্লার কুরআন সাক্ষী, শুধু আমরার নবীর জমানাত নায়, যুগে যুগে প্রকৃত আল্লাওয়ালা যারা, প্রকৃত আল্লার ওলি যারা, তারাও সবচেয়ে বেশি শিরিকর বিরুদ্ধে ভূমিকা রাখছইন। কথা বুঝছইন না মনে হয়? আল্লার ওলি অকলে শিরিকরে বিলুপ্ত করার লাগি, এক আল্লার দ্বীন প্রতিষ্ঠার লাগি সারা জীবন সংগ্রাম করিয়া গেছইন। আল্লার কুরআনো আল্লার ওলি অকলে যে শিরকর বিরুদ্ধে অবস্থান রাখছইন এবং এমন একটা মর্যাদা ওলি আল্লাহ অকলর আল্লায় প্রতিষ্ঠা করছইন। আল্লার এক মকবুল ওলি আমরা জানি, অনেকেই নাম মুখস্থ, যারা চিনইন না এমন মানুষ খুব কম অইবা। তানর নাম অইলো হজরতে লুকমান আলাইহিস সালাম। নাম কিতা? লুকমান হেকিম কইলে সবে চিনি। সেই লুকমান আলাইহিস সালামে, আল্লার কুরআন সাক্ষী, শিরিকর বিরুদ্ধে তান বেটা, তান পুত্ররে ওসিয়ত করছইন। আল্লার কাছে ই কথাটা ইলা পছন্দ অইছে, আল্লায় তান ওলির কথারে নিজর কালাম বানাইলাইছইন। কউক্কা সুবহানাল্লাহ। আল্লায় ফরমাইন, "وَإِذْ قَالَ لُقْمَانُ لِابْنِهِ وَهُوَ يَعِظُهُ يَا بُنَيَّ لَا تُشْرِكْ بِاللَّهِ إِنَّ الشِّرْكَ لَظُلْمٌ عَظِيمٌ।" সুবহানাল্লাহ কউক্কা। তাইলে হজরতে লুকমান আলাইহিস সালামে কিতা কইরা তান বেটারে যে, "ও আমার কলিজার টুকরা সন্তান, তুমারে আমি যে নসিহত করিয়ার, প্রথম নসিহত অইলো বাবারে, আল্লার লগে শরিক করিও না।" কইছইন কে? ওলি আল্লায় শিরিকর বিরুদ্ধে, শিরিক থাকি মানষরে বাঁচাইবার লাগি তান বেটারে নসিহত করছইন। আমার মালিক ও মওলার এত পছন্দ অইছে, আল্লার ওলির ই কথাখানরে নিজর কথা বানাইয়া কালামুল্লাত জাগা দিছইন। কউক্কা সুবহানাল্লাহ। এখন এই শিরিক সম্পর্কে মাত্র 2-3টা মিনিট আমি কইয়া আমার কথা শেষ করিলাইমু, যেহেতু অনেক উলামায়ে কেরাম আছইন। ইখানো অনেক ভুল বুঝাবুঝির শিকার, মানষরে ভুল বুঝানি অয়। শিরিক শব্দটা কিন্তু অবহেলার শব্দ নায়, ইটা এমন গুনা, যে গুনার ব্যাপারে আল্লায় কুরআনো এক জাগাত নায়, দুই দুই জাগাত ফরমাইছইন, "إِنَّ اللَّهَ لَا يَغْفِرُ", আল্লায় ক্ষমা করইন না যারা আল্লার লগে শরিক করইন। কউক্কা নাউজুবিল্লাহ। তাইলে এই শিরিক সম্পর্কে আমরা যদি জানার চেষ্টা করি, সংক্ষিপ্ত কথা, এই শিরিক শব্দটা অবহেলার শব্দ নায়। শিরিক সম্পর্কে 1 মিনিটে আমরা জানার চেষ্টা করি। শিরিক বড় মারাত্মক গুনা। তবে শিরিক কারে কয়, শিরিকর স্তর কয়টা, আমরা যদি একটু বুঝিলাই, তাইলে আমরার কাছে পরিষ্কার অইযিবো যে শিরিকর স্তর অইলো তিনটা। কয়টা? 1 নাম্বার অইলো শিরক ফিল ই'তিকাদ, 2 নাম্বার অইলো শিরক ফিস সিফাত, 3 নাম্বার অইলো শিরক ফিল ইবাদাত। 1 নাম্বার অইলো ই'তিকাদি শিরিক। যেমন শিরিক অইলো যদি আপনে আল্লার সমকক্ষ, অর্থাৎ আল্লার কুদরত সম্পর্কে জানার পরেও আল্লার সমান ক্ষমতাওয়ালা কুনু মানষরে জমিনো সাব্যস্ত করইন যে আল্লার বিকল্প হিসাবে তাইন আছইন, তাইলে নিঃসন্দেহে ইটা শিরিক। কউক্কা নাউজুবিল্লাহ। এখন আমরা যে আল্লার অলি অকলর কাছে যাই, ইলা কুনু আউলিয়া প্রেমিক আছইন নি যেইন মনে করইন অলিয়াইন আল্লার বদলা? কুনু সময় না। আমরা যাই তারার কাছে, আমরা আল্লার গুলাম জানিয়া, আল্লার সমান জানিয়া নায়। আল্লায় কুরআনো পরিষ্কার তারার পরিচয় দিছইন, তারাও অলি, الَّذِينَ آمَنُوا وَكَانُوا يَتَّقُونَ, যারা প্রকৃত ইমানদার। আর প্রকৃত ইমানদার কারা? বুলে, এরা প্রকৃত আল্লাওয়ালা, আল্লার হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এরা জীবনের চাইতে বেশি মহব্বত করে। النَّبِيُّ أَوْلَىٰ بِالْمُؤْمِنِينَ مِنْ أَنفُسِهِمْ। তাইলে ইমানদার। আর 2 নম্বর অইলো তাকওয়া। তে ই তাকওয়াবান যারা সব ধরনর গুনা থাকি নিজরে সেভ রাখইন, সব ধরনর সগিরা কবিরা গুনা থাকি বাঁচিয়া থাকইন এবং সব ধরনর ইবাদত তারা সর্বোচ্চ গুরুত্ব দিয়া করইন, ফরজ, ওয়াজিব, সুন্নত, এমনকি মুস্তাহাব, মুস্তাহসান ইবাদত পর্যন্ত করইন, তারাও মুত্তাকি, ঠিক না বেঠিক? তে যারারে আমরা অলি মানি, যারার কাছে যাই আল্লার রহমতর আশায়, কিতা হিসাবে মানি? বুলে, এরা আল্লার প্রকৃত গুলাম, খাঁটি গুলাম, এরা আল্লার সমান নায়, ঠিক না বেঠিক? আর ইতা জাগাত গেলে দোয়া করলে আল্লায় কুরআনো ফরমাইছইন, "ইন্না রহমাতাল্লাহি করিবুম মিনাল মুহসিনিন।" নিশ্চয় আমি আল্লার রহমত থাকে আমার মুহসিন বান্দা যারা, আমার ওলি বান্দা যারা, তারার নিকটে। এরার কান্দাত গিয়া কুন্তা চাইলে আল্লায় ই চাওয়া ফিরত দেইন না। আল্লার কুরআন সাক্ষী, আল্লায় ফরমাইন, "হুনালিকা দাআ জাকারিয়া রব্বা।" কথা বুঝা গেছে নি? তাইলে আমরা বুঝলাম, আউলিয়ায়ে কেরামর প্রকৃত কাম অইলো মানষরে শিরিক থাকি বাঁচানি, শিরিক শিখানি নায়। ওলি আল্লার কান্দাত যাই আমরা ইমান বাড়াইবার লাগি, শিরিক থাকি বাঁচবার লাগি। এরাউ প্রকৃত গুলামি শিখছইন। আমরা মুত্তাকি তথা তাকওয়া হাসিল করার লাগি। আল্লায় নির্দেশ করছইন, ইমান আর তাকওয়া যারা হাসিল করি লইবো, তারার কুনু ভয় চিন্তা নাই, দুনিয়া আখেরাতর লাগি তারা নিশ্চিন্ত। কউক্কা সুবহানাল্লাহ। আর ইমান তাকওয়া শিখতা কিলা? ইমান অইলো নবীর মহব্বত, আর তাকওয়া অইলো তারার কাছ থাকি শিখো, যারা প্রকৃত মুত্তাকি অইছে। আল্লায় ফরমাইন, "ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ ওয়া কুনু মাআস সাদিকিন।" ও ইমানদার অকল, যারারে আমি দয়া করিয়া, মায়া করিয়া দৌলতে ইমান দান করছি, ইত্তাকুল্লাহ, তুমরা তাকওয়া হাসিল করো। তাকওয়া কিলান হাসিল করতায়? ওয়া কুনু মাআস সাদিকিন, আমার সাদিকিন বান্দা যারা, আমার সালিহিন বান্দা যারা, আমার ওলি বান্দা যারা, আমার ইমানদার মুত্তাকি বান্দা যারা, তারার সঙ্গী অই যাও। সুবহানাল্লাহ। তারা যে তাকওয়া হাসিল করছে, তারার কাছ থাকি গিয়া দেখিয়া দেখিয়া শিখো। আল্লায় আমরারে তৌফিক দিতা। আউলিয়ায়ে কেরামর কান্দাত আমরা আইছি, এরার কান্দাত গিয়া কুন্তা চাইলে আল্লায় ফিরত দেইন না। যেমন জাকারিয়া আলাইহিস সালামর দোয়া আল্লায় ফিরত দিছইন না, মরিয়ম আলাইহিস সালামর উসিলায় তান দোয়া কবুল করছইন। কউক্কা সুবহানাল্লাহ। যুগে যুগে, এবং এরা যে জমিন থাকি বিদায় অওয়ার বাদে অনেক মানষে নিরুৎসাহিত করইন, এরার কবরো যাইও না, শিরিক অইযিবো। কউক্কা নাউজুবিল্লাহ। অথচ আল্লার নবীর অর্ডার, যদি নবী রসুলুল্লাহরে কেউ না মানে, তাইলে তারে ইমানদার কওয়া যাইবো নি? সহিহ মুসলিমর হাদিস, যারা হজ উমরাত যাইন দেখবা, শুহাদায়ে উহুদর এই বাউন্ডারির বাইরে বড় করি আল্লার নবীর এই হাদিস খানা লিপিবদ্ধ আছে, বড় সাইনবোর্ডো লেখিয়া রাখছইন, "ইন্নী কুনতু নাহাইতুকুম আন জিয়ারাতিল কুবুর ফাজুরুহা।" ও আমার উম্মত অকল, ইসলামর প্রাথমিক যুগে আমি তুমরারে নিষেধ করছিলাম কবর জিয়ারতর, এখন আমি রসুলুল্লায় অর্ডার করিয়ার, হুকুম করিয়ার, ফাজুরুহা, তুমরা বেশি বেশি করি কবর জিয়ারত করো, ফা ইন্নাহা তুযাক্কিরুল আখিরা, কেননা কবর জিয়ারতে তুমরারে আখেরাতর কথা মনো করাইয়া দিবো। কউক্কা সুবহানাল্লাহ। এবং আল্লার ওলি অকল জমিন থাকি যাওয়ার বাদেও তারার কান্দাত গেলে তারার রুহানি ফয়েজ মিলে, ইটাও আমরার মাযহাবর ইমাম অকলর ইয়াকিন আকিদা আমরারে শিক্ষা দিছইন। ইমাম ইবনুল হাজ আল মালিকি রাহিমাহুল্লাহ লেখছইন, "ইন্না বারাকাতাস সালিহিনা জারিয়াতুন বা'দা মামাতিহিম কামা কানাত ফি হায়াতিহিম।" আল্লার ওলি অকলর বরকত, ফয়েজ, ক্ষমতা জারি থাকে তারার ইন্তেকালর পরেও, যেলান আছিল তারা জীবিত অবস্থায়। কউক্কা সুবহানাল্লাহ। আল্লার কুরআনো এর পক্ষে দলিল আছে, "ওয়ালা তাহসাবান্নাল্লাযীনা কুতিলু ফি সাবিলিল্লাহি আমওয়াতা, বাল আহইয়াউন ইনদা রাব্বিহিম ইউরযাকুন।" কাজী সানাউল্লাহ পানিপতি রাহিমাহুল্লায় এই আয়াতর তাফসীরো আল্লার ওলি অকলরেও সম্পৃক্ত করছইন, যে ইখানো আল্লায় আউলিয়ায়ে কেরামরও কথা কইছইন, তারাও ইন্তেকালর পরে কবরো জীবিত থাকইন এবং তারারেও আল্লায় রিজেক দেইন। তারা দুনিয়াত তারার মায়ার যারারে থইয়া যাইন, তারার মহব্বতর মানুষ, চাইলে রুহানিভাবে এরারে সাহায্য করতা পারইন। কউক্কা সুবহানাল্লাহ। আমরারে আল্লায় সঠিক বুঝ দান করউক্কা। আমরা তবে অখানো জানা থাকা দরকার, শিরিক ফিস সিফত যেটা, আল্লার গুণাবলীর লগে কাউরে শরিক করা যাইতো নায়। আল্লার গুণাবলী আল্লার, রসুলুল্লাহ অইলা আল্লার পরে। আমরা আল্লার হাবিবর অসীম গুণাবলী সম্পর্কে জানি, কিন্তু আমরার ইয়াকিন থাকতো আল্লাহ খালিক, আল্লাহ মালিক, রসুলুল্লাহ মাখলুক। রসুলুল্লাহর যত সিফত, যদিও ইন্নাকা লা আলা খুলুকিন আযীম, সুমহান চরিত্র যেটার কুনু সীমা পরিসীমা নাই। উসওয়ায়ে হাসানা, লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা, অতুলনীয় আদর্শ, কিন্তু ইটা দিছইন কে? আল্লায়, দাতা একজন, তান সমকক্ষ করার কুনু সুযোগ নাই। এখন যুদি কুনু আউল ফাউল বাউলে কইন, "যিনি মুর্শিদ, তিনি রসুল, তিনি খুদা", তাইলে নিঃসন্দেহে তাইন বেঈমান অইবা। কথা বুঝা গেছে নি? রসুলুল্লাহ মাখলুক, আল্লার গুলাম। আল্লায় কইছইন, "আসরা বিআবদিহি", সর্বোচ্চ শ্রেষ্ঠ পর্যায়ের গুলাম, তান সমকক্ষ আর কুনু গুলাম আর জমিনো নাই। কউক্কা সুবহানাল্লাহ। আর শিরিক ফিল ইবাদত যেটা, ইটা অইলো আমরা কুনু মাজারো গিয়া আল্লারে আমরা সিজদা করি, মাজারো গিয়া আমরা কুনু হকপন্থী আউলিয়া কেরামর ভক্ত যারা জীবনেও সিজদা করইন না, কারণ সিজদার মালিক একমাত্র আল্লাহ। মাজারো গিয়া আমরা আল্লার জিকির করি, দোয়া করি, তারার উসিলা লই, ইটার নির্দেশ আল্লায় কুরআনো দিছইন। কিন্তু যুদি কেউ গিয়া মাজারো সিজদা করইন, নিঃসন্দেহে ইটা শিরিক অইবো। তবে আলহামদুলিল্লাহ, আমরা হকপন্থী আউলিয়া কেরাম যারার দামনও আমরা ধরছি, এরার কুনু ধারে কাছে আমরা কুনু শিরিক বেদাতর কুনু ছিটাফুটাও দেখি না। আল্লায় আমরারে সহি এই সিলসিলার উপরে দায়িম আর কায়েম রাখউক্কা, সঠিক বুঝ দেউক্কা। যারা অপপ্রচার করইন শিরিক কইয়া, তারারেও বুঝ দেউক্কা, কারণ ইটা আল্লার কুরআন বিরোধী, রসুলুল্লাহর হাদিস বিরোধী কথাবার্তা। অলি আল্লার কান্দাত যাওয়ার নির্দেশ দিছইন আল্লায়, কবর জিয়ারতো যাওয়ার নির্দেশ দিছইন রসুলুল্লায়, আমরা সেই কাম করি। আল্লায় আমরারে কবুল করউক্কা। وآخر دعوانا أن الحمد لله رب العالمين.